Filip. Ok, sì, al cuore. Qui a Chiari. Che ci lo lascia? Ora che ci lo lascia. C'è un video a cui non mi avevo più ne. Yeah, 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 dai me. Gli dai me. Yeah, yeah, yeah. Anche so, Damasan, Guaga Sanche, Brown, Mini Sante, Amen. Brugre Sangwae, Penny, the drop on Sai, and Tershni, a king, Shana, then the daughter, eh, and there's St. Joseph, John Dagasukuna, where on that day, Joe Brown, no Maria Lampe, Shin Kaja, Lamang, and the dog on a Pangwana Re. Come on, she go at Joe Brown, winning Gun Assam to Tershlian Yamika, Shunyana, and that. Jumu Waja and Zata Jumu Madu Resanga Jew brought winning stretch Liang Yamika. Let her eh, Shun Kamlana, Jongma Nilanga Pranza, Madu Resanga, Jiju Tera, and with your team. Shun Kaja Kamaluna, Jiju Gun Assam Joyare, Lepong Nan Pangaka, and would great then do cra. Madu Resanga Ladata Abdon Dalet, until Madu Christo Amrang and Kinem Naga. I Amen. Wow, Jew brought we are mini Sante. Amen. Amen. Good evening. Good evening, my father. Good evening, my father. Good evening. Hello, Nikoncharan. No? Oh, my dear. Welcome, welcome. Dear Aro Tatiani Tatia Ye, but not Tatia Ye Kacharo, Tunuru, who are the Sopanka Labo. Sopanka Lasura, Tunuru, the Merot Kima, Nepate, Broma, Sopan Kalama, Belu Piocha, the Le Hala, Mapiocha, was a Pilum of Piocha, the Lesat, the Lila Mumut or Lila Chama Bono, the year or slight show, Mamiabu. Papillo Lesway, the year got a sap, you broma, Chandi Yeri, would you know, Awo, Pale, Chandi Yeria, Bone Paul Marbol, you know, you knew Broma Pioto, Mapibare, no? So, a soap and calama, Miro Maria Nepate, Matu, knock on the mind, but no. So, Edonka, Pioya Missouri, Roma Empire, let him a sheet, eh? Roma Empire, let Alma Sudo, Miro Kimale, Machine, now pine, a loca yen, Machine, now pine, but no. So, Miro Kimaya, Jujava, John Nepate, Roma, Machia, Chimbol, you know. But then, less, Piami came to the pagan god, but no, pagan goddess, look for about no. Uma Greece or like Greek, ala ho Roma Empire or Roma Empire, through ye ho Miking ho a mountain broma through Miking ah, palet ho Piamasuin, through good through mountain chin or through Miking or through a Miao Sayaro. Miao Sayare to a jumla di Miking, Miao Sayare Wadiga, Jiso de Calapid. At Jamlo, Alimu Luamu Empire Jimmy at Twin Yenica. Adi Tai Mia Kacharo, the Merot Kima, John Pate Broma, or Piamasu in the Korean Bata, the art, King Kuru, not like that Korean Bata, Windiga Kacharo da, to Gautam, take my tip, throw a twee, throw a mean, throw Yehua, young you are that, throw take my tip. No, the throw ten line messu in, throw Kale, Allah, Oma. What if you all knew Tampolu, Chansa, Galatian, the cool tema we made the middle came out of the mat, no matter what about. Do I? The King Credos would appear saying, ah, Lou, me, Mark, and we call a day, Lou. Do I? Alimuwe, ye know, ma to Piocera. The teaching up the Piermesu, you know, the Luamu Mobo, Tonoro, I let the chat, the chat, or Piermesu, not cook where, but the pagan bono, they tea, young you are that. The Bolopium deities of Barapala, but I did Barachala. I did young you were that. Not a tea the cool maho moose at a cubo, no? Babila, so Troke, Trokarua, I did young you were that, Miaibe. Mia Kajaro, the young you were that, the pagan is a tea the cool maho babu, so that check
ตุลมีอะไรกูบาลเลยขอบยาชินเลยป่าเดี๋ยวจำลองดิลมีตัวจำลองปรมาเชลุมุเยียบโนบาดายชุดดาวนักขันธ์มายาตัวว่าดาเลป่าเรศุเรจำบโนดิจันตาเสียรีเทโอโลจีเนียขอบยาจาร์บโนตมายตุติตีเรียนาบินโอเอลูมีอะไรจำบโนนาบินนอตคุกะเดี๋ยวดีก็น่าเชื่อกันจ้ะแต่เข่งคริโตะพยายามจะบาดเจ็บสุดเลยอดีก็เชื่อบ่เนาะฮะอะคู่ก็จันโรอะไรจันโรจูดูมิวเรียจูบาตาเรียเขาบาดเจ็บจันโรตัวชินคารุอับราฮัมเย่พยายามจันโรคู่กวยเดียาเวลูกของอับราฮัมพยายามจันโรคู่กวยจาริมันเดียดามีอับราฮัมเย่พยายามยาเวก้าตูมาตูตาดอเมชิอาตูโอบาเลเซลล์เมื่อสุดเช้าตัวตีเลี้ยงพี่ท่าเดออันนี้ตาดัวดีที่คิงครีดอพี่บาดเดอสุดเช้ากูตัวตัวก็ดีก็โอ้เล่าสองยามเมื่อเช้าพี่ตัวรับเนาะอันดีก็เล่าสองยามเมื่อเช้าพี่เดตัวจำโลที่คิงครีดอยังมีคิงแบบพี่ที่คิงครีดอยังป้าวจีแบบพี่ตัวตัวก็โอ้พี่ไม่สนเนาะอายุไม่ใช่เนาะอันดีก็ก็ที่คิงครีดอว่าพี่อาชีพพี่เดที่คิงครีดอก็ตาเลยจันโรยงจีอามเมื่อที่คิงครีดอก็ตาเนี่ยอะไรแต่มาห้องจานจันโรดีแต่มาห้องมาตีเราไม่ชีดีบอเลยนะไอ้เรื่องแต่มาตัวจ้างสาวนะตัวจ้างสาวแต่มาจิลมิวพอพี่อะไรสุดเลยเชื่อไปตีก้ากันตัวก้าถ้าไปอุซาปีนี่ละไอ้เจ้ามโนตัวก้าเมื่อวันนี้พัฒน์เตะโปรมาพี่ไม่สุ่ยยาสุ่ยแต่มาเลยไม่มีสามมาเปล่าแต่มาจ้างสาวแต่มาตีแต่มาห้องแต่มาเลยไม่มีสามมาเปล่าอะไรมันนี่จันโรดีแหละแค่เรื่องจ้างสาวแต่เมื่อวันนั้นโอ้กองเสียเอามาจันโรพี่ก็แค่จ่ายตายวันนั้นจันโรลีลาช่วยนี่ตายติพี่ก็แค่จ่ายตายวันนั้นแต่ไม่มีอะไรสามมาเปล่าเนาะแต่จำลูกตาบอลลูกเกตุตัวลูกโป้ก็มีอะไรดีลูกไปอะไรตะเข่งครีดอพี่เดียพี่อาพี่ไม่รู้ตะเข่งครีดก็ตัดกัดตาเลยพี่อาพี่เดียไอ้ตะชาลูเรียพี่อาไม่รู้ตะชาโรมาอินปายารูบารูมาเนี่ยกูก็ได้อารมณ์อ่ะเสียมาเนี่ยพี่อาไม่รู้พี่อาตะเข่งครีดก็ตัดพี่อาพี่เดียลูกตัวก็อะไรโอ้ยยยจะชมว่าเปล่าหมดเนาะอดีตจุ๊ยโจนี่ได้เชิงมาเมรอดเข็มมาฮะพี่อายไม่เข็มพี่บาดเดสุดได้อยู่สักก็ตัวตัวนี้ลงมาพี่เท่าลงมาพี่ไม่เท่าเช่นเจ้าอินเดียก็อัดพี่นี่ละแต่เจ้ามึงเปล่าไม่สวยอดีตียาสุป้าวิจิมาสวยเลยเมรอดเนี่ยพัฒน์เปล่ามาแต่โอ้โหเลยจะชมมาเปล่าแค่ว่าเปล่าไม่สวยเนาะเนาะแต่จำเราดีอาทิตย์หน่อยแต่ไม่อันนี้นิวไปกาลาบ่เนาะนิวไปกาลามาข้าจารอดีเมื่อรถขึ้นมาเนี่ยพัฒน์มาโอ้พี่ไม่สนจันโรเต็มตียาที่คุยไม่ใช่แค่บ่เนาะจันโรก็ดีเลสิการสาสองใบพี่ดีโอ้โน้ตไตยินเจมูพี่โน้ตไตสุราโอ้อะไรโอ้ดูจีกันเนี่ยกะลีกันเนี่ยอะไรโอ้มีบางนี่ตาดมีกันนี่ฮะล่ะน้าตาดมีสัตว์พี่เนาะเลสิงกันยายินจิมุบเนาะ Berber tradition มาเนี่ยจันโรตีคุยเต็มมือสิเขียวบ่เดี๋ยวจำเราที่จ้าสัตว์มาเลยมาป่าวยาสุยยาสัตว์มาเลยเต็มมาป่าวมีรถขี่มาจ้าเนี่ยพัฒน์เปรมาเดี๋ยวจำดามีโอ้บูมาป่าระก้ามันยังจันโรอันนี้เงี้ยพี่ตัวเร่ฟรอตโตproto evangelio of james ပေါ့ပြောရမဆိုရင် gospel of james ပေါ့နော် saint james ရဲ့ evangelion ဆိုတဲ့စာအုပ်ထဲမှာတော့ merit ကိမအကြောင်းနဲ့ပတ်တဲ့မှာတော်တော်ပါလာတယ်နော်ဒါမဲ့အဲ့ဒီစာအုပ်ခါကျတော့မင်းညာကျွန်တော်တို့ပြောတဲ့အတိုင်းပဲ catholic အသင်းတော်တရားဝင်အတည်ပြုထားတဲ့ကျမ်းစာထဲမှာမပါဘူး canonical စာအုပ်ထဲမှာသူမပါဘူးနော်နောက်ပိုင်းတတိယမှာက600စုမှာခိုရန်ကျမ်းစာဆိုမေရော်တခင်မနဲ့ပတ်သက်ပြီးတော့မှသူက6ခန်းတည်းနော်အခန်းကြီး6ခန်းတည်းမေရော်တခင်မနဲ့ပတ်သက်မှအဲ့ဒီခိုရန်ကျမ်းစာထဲမှာတော့ပါတယ်နော်ဒါမဲ့မင်းညာကျွန်တော်ပြောခဲ့တဲ့အတိုင်းပေါ့ခိုရန်ကျမ်းစာတောင်းပါခဏဒီ James ရဲ့အေဝံဂေလိကျမ်းကိုသူကိုးကားမှသူရေးထားတာများတယ်နော်ဒါကျမ်းသာဆရာရဲ့သူတေတနာပြုချက်အရဒါကျမ်းသာဆရာတွေကဒီ proto evangelio of james ကိုကိုးကားပြုမှာမေရိကမှာကျောင်းနဲ့ပတ်သက်မှာသခင်ခရစ်တော်ရဲ့ငယ်
งี้ยบัวบ่เนาะเงี้ยบัวจังเนปัตเตปรมาอ่ะมากูกามาเปียวทาดาเมียเรเนาะแต่จำลองเปียวยามเอสุยอโซปายกาละเมโรมาเรียเนปัตเตมาเมเมเยยารอมะชิเคบุบ่เนาะขณะตออดีနိုင်ငံยีอัจฉีนีบาตายีနိုင်ငံยีนอกขันตมัยบาตายีนอกขันตมัยจ่องไม่รู้บ่เลยเนาะโอเคแล้วส่วนชาวเวนเอาน็อตสไลด์ถัดไปยาวชัวร์เอามาน็อตคู่กับตัวพี่จ้าล่ะรอดีต้องยาสูเล่าน็อตไปบ่เลยเนาะดีสั่งจีเอลเซซ่าสั่งจีเป้ส่งยาวมีอะไรบ่เนาะชัวร์เอาเรื่องมีกองสุดตัดทารออะไรโอ้ดอสเซติสันสุดเอโอสุปอลาร์เอนาสติซิสันสุดาอุสุเลปอลาร์เอดีเลียสุมาคาเชโรดีโตยาสุน้องไปเนโตยาสุน้องไปมาคาเชโรอาริยานิสังปอลาร์เออาริยานิสังก์เมโรเนปัตเตบอลอที่เล่หูเตวามพี่เตบอเนาะแต่เมนเนสโตริอานิสันดีเลียสุมาเนสโตริอานิสังปอลาร์เอสัตว์ฟิดีดีอัตุเอขอบอสุยอเรพเอริอาบาตาเยอพเอซีเดียปอลาร์เอมาดอสติซันสุยคริสต์ออดีลูกพี่กูหันสองมาอยู่ด่าเลยแต่แกนั้นสุดที่คริสต์ออดพยายามพี่เลยพยายามพี่เลยที่คริสต์ออดก็ตัวลูกพี่กูตัวหันสองมาตัวอยู่ด่าหันสองมาไม่พอเลยหันสองเพราะมาอะไรทุกข์เสียขันเลยหันสองมาตีขันเลยแต่แกนั้นสุดโอ้แต่แกนั้นสุดเนาะแต่แกตีรำมั่งแต่แกเลยโอ้พี่มาสุดตัวทุกข์เสียขันเลยมั่งตัวหันสองไปลูกพี่ก็หันสองไปตัวพี่อ่ะพี่อ่ะสุดรอมันนานไหนบุพี่อ่ะสุดพี่มันสุดนั่นเลยมีเยสเซด้านิกเซด้าตัวมันนานไหนบุนอกตีเรสุดเลยไม่พี่ไหนบุแต่จำลองดีเพื่อขาจะรอเลยไอ้เรื่องมีปอลาร์บุนะนาสติสิสันสุดแล้วแต่แกนั้นสุดนั่นพี่อ่ะไม่วาดีโลจโนยีทับีระบุนะแต่แกนั้นพี่อ่ะไม่วาดีโมพี่อ่ะกูตัวก็พี่อ่ะไม่สุดดีอุสุกะตรุกุตรุกะพี่ไม่สวยลูโตลูตาเลยลูโตลูตาเลยกูอ่ะเต็มดอมาฮัลโหลเต็มดอตรงเต็มทาร์เรสาต์กับกะลีกะลาสังเนบอพี่ไม่สวยนะกะลีตาสังเนกะลีตาสังขาจารอพี่ไม่สวยเนาะดีโอ้ symbolism บ่เนาะดีกะลีลูมิวบ่เนาะโอ้อายุริปยามาเบตรุน้าเลยเดปงสามิวบ่ကျွန်တော်တို့ခါကြတော့အမျိုးမဟုတ်ဘူးကျွန်တော်တို့ခါကြတော့ဒီအယုတ်ရဲ့နောက်ခွင်မှာဘာဖြစ်လဲကျွန်တော်တို့သိနိုင်တယ်ကျွန်တော်တို့ကအထူးတလဲရွေးချယ်ခံရပြီးတော့မှအလင်းကျေစုပေးထားတဲ့လူတွေဖြစ်တယ်အဲ selection ပေါ့နော်သူတို့ကိုသူတို့ selection ဒါကြောင့်ဒီဖွဲ့ကိုသူတို့ကိုသူတို့ narcissism လို့ခေါ်တယ်သူတို့ကိုသူတို့ကအဲ့လိုဖြစ်ခါကျတော့နောက်ဆုံးဘာဖြစ်လာလဲဆိုရင်တကယ်တမ်းဆိုရင်တော့သူတို့ကိုသူတို့ဖျားပုံစံမျိုးပေါ့နော်ဒါကြောင့်ဖျားမဲ့ဝါဒီလို့ကျွန်တော်ထည့်ထားပေးတော့ပေါ့နော်ကျွန်တော်ဘာသာပြန်ထားပေးတော့ရတော့ဖျားမဲ့ဝါဒီလည်းမဟုတ်ဘူးဒါပေမဲ့သူတို့ကိုသူတို့ဖျားပုံစံမျိုးသူတို့ခံယူတာပေါ့ဒီအုပ်စု Now we Nestorian is and လေးရစုမှာကကျွန်တော်ခရစ်တော်လူသားအစစ်အမှန်ဖြစ်ပါသလားဆိုတဲ့ချက်ပေါ့နော်ဘာဖြစ်လဲ Nestorian is and that Docetism ကတော့တူတယ် Nestorius ဆိုတဲ့လူကตัวมันเนี่ยจะโน่นแหละเนี่ยเงี้ยพี่พี่ตัวแค่ไปเลยตัวยศิพงจีชาดอยศิเอกพี่ไปเทรปอ๋อเนาะพี่ไม่สนเนาะพี่ไม่สนดีไปเทรย่าสิงกาดีเมโทรโพลิแทนบ่เนาะดีอันนี้สัตว์ส่งพี่ไม่สนไก่ชกบ่ไก่อู่ต่อมาหูตัวไก่ชกปงสามีตัวอะไรมีอะไรที่อยากทุ่มสีได้เนสตอริวสุดเลยพวกกูอะดังแม้နောက်ပိုင်းတူကဗလဲဒီတူလည်းတော်လည်းအတော်ပါတယ်နောက်တူပါပြောလဲဆိုမောဘုတခင်ခရစ်တော်ကလူသားမဟုတ်ဘူးတခင်ကဖျားဖြစ်တယ်သူကကျွန်တော်တို့ကယ်တင်ဖို့အတွက်သူကလူအဖြစ်ရောသူယူတယ်မှန်တယ်ဒါပေမဲ့သူလူအစ်စ်အမှန်မဟုတ်ဘူးဆိုတဲ့ချက်ပေါ့နော်အကဲ၍သူလူအစ်စ်အမှန်လို့ကျွန်တော်တို့တတ်မှတ်လိုက်မယ်ဆိုရင်ကျွန်တော်တို့သူမကယ်တင်နိုင်ဘူးဖျားဖြစ်တယ်ဒါကြောင့်မလို့ตัวลูอสิอมังบ่ฮู้สุดะอายุสะนูดีดีอซ้วยอกพั่วกูจนเราว่าเปียวตั๋วเลยสุดาดีกะนี่จนเราเมรอบิลูเซ็ดซะมะเลยสุขณะนี้มาจนเราเปียวปะเนาะだจอมโลไอ้หลูမျိုးอายุอสะရှိတဲ့လူတွေอ่ะနောက်ဆုံးบ่ผิดล่ะเลยสุยเมรอทခင်มะกะอ้ากูวนแท้มาตาได้อตวยขอမျိုးผิดล่ะ
อมันเนสตอรียันลูมิโออาดอสิตสันลูมิโอตรุยะอายุสากะเมรดเคมะกะตะเกรันสุยเนาะตัวงากวนตะตาบ่อคุเคสกาเนี่ยပြောมั้ยซะตัวงากวนตะตาเว้ยหละโหကျွန်တော်တို့ဒီနာမည်ကြီးတဲ့ဟောလိဝုဒ်မိန်းသားမိန်းသမီးတွေအများရှိတယ်မဟုတ်လားအမျိုးတွေသူတို့ရဲ့ငါးကွန်သူတို့ရဲ့ဟလာဟိုဗလဲအမျိုးသားဒီမျိုးဦးနဲ့အမျိုးသမီးမျိုးဦးကိုဖန်ပြထဲမှာပေါင်းဆက်ပေါင်းဆက်ထားပြီးတော့မှဟိုသူတို့ဒီကောင်မလေးတယောက်ရဲ့ကိုဝန်ထဲမှာထည့်ပေးတိတ်ပါနဲ့ထည့်ပေးထည့်ပေးမှအဲ့ကောင်မလေးရလဲကိုဝန်ဆောင်ပေးကိုဝန်ဆောင်ပေးတော့နောက်ဆုံးကလေးရလာရင်သူတို့ကလေးပေါ့စားတဖြစ်ပေါ့เนาะအဲ့ငါးကုံဝန်တသားပေါ့ဟာလာသူတို့ကလည်းအလှပြက်မှာလဲကြောက်တေးတယ်ဆိုတော့ဒီလိုမျိုးကတော့သူတို့ကတော့ငါးကုံပဲငါးလိုက်တာပေါ့နော်ဒီငါးကုံဝန်တရားလဲပြည့်မယ်ဆိုရင်တော့ဟိုလူအားတဲ့အဟာရလူအားတဲ့စိတ်ချမ်းသာမှုစအားလုံးကတော့ပိုင်ရှင်ကတော့လှုပ်ပေးရတာပေါ့စားတဖြစ်ပေါ့လေအဲ့လိုမျိုးတွေကတိုးတဲ့တဲ့ကဘာမှာဆိုအများကြီးပဲနော်ဟောလိဝုဒ်ရုပ်ရှင်မင်းသားမင်းသမီးတွေကအဲ့လိုတွေခက်မများအဲ့လိုမျိုးတွေပဲသူတို့ကိုယ်တိုင်ကိုယ်မဆောင်သူတို့ရဲ့မျိုးဥတွေကိုဟောလာဟိုအဲ့လိုမျိုးပေါ့အမျိုးသမီးတယောက်စီမှာတတ်ထည့်လိုက်တာအဲ့ပုံစံမျိုးပေါ့နော်သူရဲ့ဟိုဗလဲအကူဝင်ထဲမှာတတ်ထည့်လိုက်တယ်ငါးကုံပုံစံမျိုးမေရခင်မှာလည်းပုံစံမျိုးသူတို့ကဒူမကတကယ်တမ်းဆိုရင်တော့ပြောရမယ်ဆိုရင်တခင်ခရစ်တော်ကမေရတခင်မစီကနေဘာမှမရလူသားရဲ့သဘောတဘွား human natures နဲ့ပတ်သက်ဘာမှမရသူကငါးကိုဝင်အဖြစ်လောက်တာပဲသူတို့တတ်မှာဘာဖြစ်လို့လဲเนาะဘာဖြစ်လို့လဲ Nestorian လူမျိုးက Nestorius ပေါ့เนาะ Nestorius ဘယ်လောက်ကြည့်တော့ပြောလဲဆိုရင် तू ကဖျားလေဖျားတာဖြစ်မယ်ဆိုဖျားဆိုတာမိခင်မရှိရဘူးလေเนาะဖျားဆိုတာမိခင်မရှိရဘူး तू ပြောတာပြောမှကျွန်တော်တို့ဟာလာဟိုဟိုဘာလဲဓမ္မတိတ်ထန်ကြက်ကြက်ကျွန်တော်တို့စဉ်းစားမယ်ဆို तू ပြောတာလည်းမှန်ပါတယ်เนาะဖျားဆိုတာမိခင်မရှိမိခင်ရှိမှတော့ဖျားပဲဟုတ်တော့မလဲဖျားကအာပြောမယ်ဆိုတာစကတဲ့ကဟိုဖျားဖြစ်ပါတယ်အစကတဲ့ကအာဒီဟိုပြောမယ်ဆိုတာအစဥ်ကတဲ့ကတည်ရှိပါတယ်ဆိုတဲ့ချက်ကကျွန်တော်တို့ဟိုပွတ်ပွတ်လေးလေးပြောဆိုနိုင်ဖို့ကဟာဖျားမှာအစဆိုတဲ့ခုကဖျားမှာဘယ်လိုမှဟိုရှိရလို့ပြောရမှာမရှိဘူးပြောရမလားထာဝရဖျားလေနော်အမေရှိတယ်လေဖះမှာအမေရှိတယ်လို့ကျွန်တော်တို့ပြောလိုက်မယ်ဆိုရင်တော့အမေအစရှိသွားတော့ဘူးတဆမူလရှိသွားတယ်နောက်ပြီးပူဆိုးတာကသူ့ထက်အရင်လူရရှိလာတယ်ဆိုတဲ့ချက်ပေါ့ဒါဆိုသူဖះပဲဟုတ်တော့မလဲဆိုတဲ့ပုံစံဖြစ်လာတော့ဒါကြောင့်မလို့ဖះထက်အရင်တရှိတဲ့သူမရှိနိုင်အပါလားနစ်စတိုရီဆိုလိုမျိုးကဆိုတော့ဖျားကတာလင်အရာအားလုံးကိုစတင်ခဲ့တယ်။နောက်သူတို့ရဲ့တွေးခေါ်ကတော့ဒီစန့်ကျင်ဘက်ဒီဆက်ဆတဲ့စန့်ကျင်ဘက်ဆုံးရောက်တွေးခေါ်များပေါ့နော်။ကျွန်တော်လည်းမျိုးကောင်းစီဖက်ဒီဖွဲ့တွေရဲ့တွေးခေါ်ကတော့တကယ်တမ်းပြန်စင်းစားကြည့်မယ်ဆိုရင်ဓမ္မတိတ်ထန်ကြက်ကြက်ကျွန်တော်ပြန်စင်းစားကြည့်မယ်ဆိုရင်ဟုတ်တယ်။မာနေတလို့ပေါ့လေနော်။မာနေတလို့ပေါ့ဒါမဲ့ကျွန်တော်တို့နောက်ဒီနောက်ပိုင်းမှာတော့ကျွန်တော်တို့ပြန်လေ့လာမယ်ဒီဘာကြောင့်ဟာလာအသိတော်ကမေတော်သခင်မတည်ဖျားရဲ့မိခင်မာတဲ့ဒေးဤဖျားရဲ့မိခင်ဆိုတာဒီဘယ်လိုပြောမလဲဟိုဒေါကမာဖြစ်ဗာလဲဟိုအတိမပြူတော့ပေါ့နော်ယုံကြည်ချင်းချမ်းရအချက်အဖြစ်အတိမပြူဘာဖြစ်လို့အတိမပြူတယ်ဆိုတဲ့အချက်ကျွန်တော်လေ့လာတဲ့ချက်ကျွန်တော်တို့အသေးစိတ်ပို့သိရမှာပေါ့ဒါမဲ့ဒီကနေ့ကျွန်တော်တို့လေ့လာရမယ့်အကြောင်းအရာကအစပိုင်းကဘာဖြစ်လို့မေရတ်ခင်မနဲ့ပတ်သက်ပြီးတော့မှကျမ်းစာထဲမှာလည်းများများဆဆမပါဘူးယာဇဝင်ထဲမှာလည်းများများဆဆမပါရချင်းအကြောင်းရင်းပေါ့နော်အဲ့လိုတွေကြောင့်ဟုတ်လားဒီခေရီစီကြောင့်ကအဲ့လိုပဲလာခါကြတော့အဲ့လိုပဲတွားတဲ့ပုံစံမျိုးပေါ့နော်ဒါကြောင့်မလို့မေရတ်ခင်မကမေရတ်ခင်မနဲ့ပတ်သက်ပြီးတော့မှဒီအစောပိုင်းပေါ့နော်ခရိယံဘာသာရဲ့အစောပိုင်းမှာဘာဖြစ်လို့မပါရတလဲဆိုတဲ့ချက်ပေါ့နော်ဒီကနေ့အဓိကကျွန်တော်ဒီအကြောင်းလေ့လာတာပေါ့နော်မိခုံးတွေဘာရှိလားမသိအခုချိန်ထိအ
Saint Pierre, so in North Light, said Toyansha. Okay. The get up, you know, you know, many yards on a nap, your tobacco. The get up, you know, me, so ye. Merot came out a jump pala de sura. The king crew and sets out at jump pala. The king crew set out at jump pala. Uma, credo, a pido, and you for muma, merot came out a kangandabo, no? The king credo, arius pure mola, arius repoqua, pure lessu. The king credo, to a lutabe. Damn Luta take out to a two the lay Piatke Jesuro. Ya she tade Luta pity alioswa Lute, putode, putade, pumimiade. That jamlo, he is half God, bole, halfway to God. English loa to Piotara. True bata piano bolino. Duga, piane lusa jama shide. Piane lusa jama shide to jamlo. Tuga lutar te putore putar. Dame tua lutate lutabe. Sure a usa palabi. Adi usa pira o mahogu. Nestorius cana genero putar nestori mogu tua piave. Luta mogu. Dame tu lu a pie tu lare sura. Yayiposame tu lu pila. Piame so intenia pium so hansoma lu pigu yura. Lulu alimu tuka piabe. Soro, lu api, pia api, di api nabane, a ni qua pila de chema. Alla, di top pebono, di nipa controversy locorabo English. Dima, adi controversy sala de chema. Mero ye kanganda palabi. That's where the king could do what? Take it down. To loot up him, Messon, ye. The door may do there. Alla, loot up him, Maro, a mere shima, bo. Loot up him or do ye me cap a male. I do ye me a merole. Okay, do ye me a mero, dame mero ah, opio, Messon, or to Merociani, Bama mea who saw an historious lumio. Ada, do a loop in a patema, Merociani, Bamia, papi to a piave. Do you shall tell him she who, sad people. Omaho woo, do a lep, yale pire, do lep, yale, satire, yusa, jama bono, and ye for moody jama, ma, meroya kanganda pala. Daddy, and ye for mua, oma, adi pituara, di lea soon, no pima bono, lea soon, and lea soon, no pima, bo broma, adi hot topic pilarabo. Ye pansa larabo, no? Oh, vale, oh, yes, garnipium, so ye pansa larabo. So long. Credo a lu appi doma doma medoye gandabo. No, credo a lupi de so de yon yuada so de can you check so de yon di check a pala de tuetamlo, medo kangandale pala. No, Pierre Messoyin Tia sudonga di 180 bono, Tia sudonga, the king credo a piapi de king credo a get the same pidet, king credo a ala. The suit of Piapid, so that a USA cabe, a tika, druga, don't think it, for jacket. Jalaro, at the kinkredo, Pia Hobam la. No, Jalaro. Piazo, you know. A sapine, all you hope there, Piapid, lime, no lime, eh? Alla, to kind of to pure time to hot or that to don't international like Jimmy. So look at the Sinyame, so that you sa. The Vivi Jalaro. To Piapi Messoni, Bapilo Lumia Panchoda, to Canlaya the Lay, Bapilo Lumian Nakeset Tapiada, to Canlaya the Lay, Sati at Twickle Away Labby. No? The Chamlo, Tua, the Geda, Pia, a sea mango, Ho Yella, so the Mikon Tolab. I hope I read Piazzi Mamba, Bapilla to a Simpia Tamia Chilcanao. By Tapolu, I seem to tell me about my machibus and general Korean yet. You are that gabe, alhata bed, ah, nutty bed, ah, general doka, the simpia tamio censura, she there, Lutama, machinpian naimu. Piacata in simpian nine there. That Tapolu, the book of Mubo. Okay, to simpian tamio nine there, that's to Piale Pide, general lecame. Dame, tuma,
ตูงูเข็ดอะไรจันโรตีเข็ดยาเนี่ยตูวานเนี่ยอะไรจันโรตีเข็ดยาเนี่ยตูเย่ดอตาถวยอะไรจันโรตีเข็ดยาฉะนั้นพยาพิบรมาดาริยาฮัลโหลงูเช่นวานเนช่นดอตาอันมีพิเช่นสัตว์พิบุรีดาริยาลูดาริมาเวชิดเลยพยาโอชิตินดลาสุดายูยูวาดามีลาบอ๋อพี่เดียดตัวพี่ยาเลยพี่เดียลูเลยพี่เดียอะพี่นับบ้านเลยพี่เดียฮัลโหลพี่พี่เป็นอะไรตัวพี่อามาเซนซี่พี่เป็นแม่พี่ลูลูอามาเซนซี่เลยพี่เดียสุดได้ขันอยู่เช่นแต่จำลูกอ๋อตัวลูพี่เลยตัวจำลูกตัวลูยี่มีกับเป็นมาเลยแต่จำไม่รู้คิดมาขังกันได้เปล่าล่ะเกี่ยงส่วนนั้นตัวอะไรเทโลจีนลูกเขาเลยตัดที่เป็นยาเสนาบลาที่ต้องเปลี่ยนส่วนยังเมรุเปลี่ยนมาส่วนตัวลูกพี่ก็อาลูเมรุสิ่งนี้ไปยาฮัลโหลตัวเย่ตัวเย่ฟ้าก็สับเมรุขึ้นมาสิ่งนี้ไปยาตัวเย่ลูกพี่ลูเนี่ยสั่งได้ตัวเย่ขโมยสิ่งสิ่งตรงที่ยาก็สับอาลูก็เมรุสิ่งนี้ไปยาได้สุดได้ขันยุ่งเช่แล้วเราต้องพี่ละแล้วจำลูกเมรุขึ้นมาเบลูต้องปกคุมอยู่พี่เลยอะไรลีลาล่ะเนาะลีลาล่ะแล้วจำเราอะไรชาวยาสุเรามาโอ้ยีทาร์เรคูรันจังสารมีอะไรเมรุคิมาจังปาลาอยู่บ่อามาเดี๋ยวมาสวยเฉินป้าวุ่นเฉินว่าเมรุคิมาจังเนปัตเตมามีอะไรต้องขี้ซาลาอยู่บ่เนาะแล้วจำจังสารเทมาเมรุคิมาจังมาป้าวุ่นเนปัพพิโลโอครียันจังสารเทมามาป้าวุ่นเนปัพพิโลโอคูรันจังสารเทมาปูป้าดเลยชาวขังเนี่ยดูเลยชาวขังละลีขังละมีป้าเลยเราแบบพี่ลูกป่าเลยสุดได้อยู่ชาการมีมิชชั่นพี่ตัวอยู่ว่ามันสุดคริยันจังซายีท่าได้เช่นยีตาได้เช่นมาเมื่อเราคิดมาอย่าจังก้าสิ่งวิจารณ์อยู่เลยแต่มันสิบุสิ่งวิจารณ์พูดเลยอ่ะเช่นไม่เอาแต่จะมันเราชาวยาสูเราเราไปมามาคุรันจังซาลุมิอาร์เมื่อเราคิดมาจังป่าละเราน้าบีจันโอรุคริยันไต้หวันมาจีเมสุยนุตเคนคริโตเนปัตเตมาเซซาปรมาเมรุตคิมาขังกันดาเรปาวินลาเรปัพเพลสุตเคนคริโตว่าลูตาพิเมตเกพิเมสุยดาสุลูพิกาตุเบียนิยามเลสุเนมีกว่าปาลาบีดาชอยน้าฮัลโหลตเคนคริโตกาลูเกติเมเกตินเอลูจันโอรุเลฮัลโหลจุ๊ยจ่อทาเรตุกุนายะเลตัวฮอฮอปโยทาเรตุนตินทาเรลัมปะทาเรดาสุยิงตุยะเกติฉิตะไมมาอ๋อเมรอเยอคังกันดาเบมาปะตะเลสุเรอตุยขอเรอปโยสุริตะผิผิปาลาเนาะดาจอมโลตะเกรานสุยิงเนาะเมรอเนปะเตปรมาเมรออาจองเนปะเตปรมาจันโรติขွင့်ยะเดสุดาตะคิงคิรุเนเสสะเดอะยาเวจันโรติขွင့်ยะดีโอ้พี่เอ็มส่วนนี้เนาะโหโหนี่อุปายคริยันตมัยมาบ่นี่อุปายคริยันตมัยมาเมรุทะคิมาเนี่ยปัตเตยคริโตเนี่ยเสร็จซะได้อย่าเราไปจนเราติขุยาดีเพียงตะชาจนเราติขุยไม่เอาบ่พี่เอ็มส่วนนี้แล้วจําเราดาเรจนเราติทายามะเฉ่เนาะแล้วจําเราจ้างซะแต่มาเมรุทะคิมาจ้างบ่พี่ลุไม่ป่าเลยโอ้ดาป่ารอดาป่ารอดาป่ารอแล้วจําเราเมรุทะคิมาจ้างสิทธิ์วินสามานอกปายโอ้บ่แลคณะโอ้บะเลยาโคบเจมส์เอวังกลิจานหลุမျိုးบาหลุမျိုးราดาแท้ล่ะတော့ဗောเนาะแท้ล่ะတယ်ဒါပေမဲ့ဟိုแท้ล่ะတဲ့အကြောင်းအရာလည်းတစ်ခါတလေကြတော့လည်းလက်တွေ့တိမဆောင်ဘူးဗောเนาะလက်တွေ့မဆောင်တယ်လည်းပါတယ်ပြည့်မဆိုရင်တခင်ခရစ်တော်တုန်တင်တဲ့ theology နဲ့ပတ်သက်ပြီးတော့မှတိတ်ဆက်တချို့ကိစ္စတွေဗောเนาะတော်တော်လွဲတာဗောတော်တော်လွဲရလဲပါတယ်ဒါကြောင့်မလို့အခုချင်းတည်းအသိန်းတော်ကကက်သလစ်သိန်းတော်ကဒါ canonical ပါလို့မတမတေးတယ်လည်းဖြစ်နိုင်တယ်မတမရဲတယ်လည်းဖြစ်နိုင်တယ်နောက်ကျရင်တမမလားကျွန်တော်တို့မပြောနိုင်နော်ဒီချက်နောက်ကျရင်တမမလားကျွန်တော်တို့မပြောနိုင်ဒါပေမဲ့ကျွန်တော်တို့တည်ထားရမယ့်အခုချင်းတည်းကတော့ကက်သလစ်အသိန်းတော်မှာဒီယာကုပ်ရဲ့ဧဝံဂေလိကျမ်းဆိုတဲ့ proto evangelos of jane ပေါ့နော်အခုချိန်ထိတော့တမမှုမရှိသေးဘူးတမဖို့လည်းအစီအစဉ်မရှိသေးဘူးမပြောတာပေါ့နော်နောက်ချိန်တစ်ခါကျရင်ဟာလာနောက်ကျွန်တော်တို့မရှိပဲနောက်ပိုင်းနောက်နှစ်ပေါင်းဟာလာ3 4 50ဟ
อะไรนี่ตียาสัตว์พี่จ้าลาใจอ๋อดาตามาติบาเดอะไรดาดาดาเดจ้องจ้องสัตว์พี่อะไรโหบีอัดเดียลูต้องมองยิ่งปิญญาตัดที่ปิญญาชนะปอลาลูอะไรมัมมังกันกันอะไรโหยุติชิชิดมาติทันจัจจ์ยิ่งคนไหนลูจ้องพี่เชื่อชาพุยนั่งเดสุนโอดาตมิวแล้วจำลูเมื่อตุกิมาเนปัตเตปโรมาอีวันคลิจันตียาวินจันโรกนนิกาลูกเขาเนี่ยอดีโฮจันซาโดเทมาเมียเมียสัสมาปาบูเชกนูตมายเทมาเลยนู่ตายยินเจมูเบบิพโยยาซูยินเจมูเบกขออดีเทมาเลยเมียเมียสัสมาปาเคบูโอเคสิ่งพิลาเราที่อีวาเลกุโรอะไรส่วนใหญ่จะรู้เองตมาจ้าจ้าเย่น้ามากุรันจ้าปอระบอกรู้ละมุเดกุรันจ้าชาวยาสุมาปอเลยโมฮัมเมก้าชาวยาสุมาปอเลยดีโมฮัมเมโอที่มาบอกตุตมาอีเนาะตัวเมก้ามามุยพัวเดดับเมตุติยาโรไลล่าฮอจารอลูริอาเอ็มเมก้ามาเอดงกาจูริชีเดคริยานิชีเดดีตาขันต์ชิวเลชีดาบอโนบาตาอติกาลิมยาเรอเอรวาเลมขันไนกาจารอลิมยาตุโอพันเชโพตาพยาพุลโลโรตุถั่วปียาตัวโอมดีนาสุเดมิวมายอกตัวเรดีตายอกตัวเรเอกนีตัวซาดา600สุมา600สุมาซาเดอดีดีจาเทมาบอโนชาวยาสุดีจ้าเทมาบอกตัวมันดีนานเนี่ยแม่กาจ้าเทมาบอกไอ้มาตัวเตียทันยินเตียเป่าตัวระบอกเลยเนาะตัวเย่ยงอยู่ว่าได้ยะเตียเป่าตัวได้ดีเตียทันยินเตียเป่าตัวระบอกsorry เตียเป่าตัวระบอกตัวเตียเป่าวิธีแม่กากระยะแต่แม่ดีจ้าเทมาตู้กูตะจ้าตะมังกาตะจ้าตะมังกาตู้กูโน้ตไตอะไรโอ้ตับปงคอบรมาจังสาวยี่ใครเราเดี๋ยวจำเราโคราจังสาวกับอาราบิกบาตาเบติยาวินเนจังได้ translation อ่านตรงติยามุนแต่พี่เลยโนไตอากงไตโอ้ตับปงคอบีระอาราบิกบาตาสกาเบไม่บอกเราหลังกูหลับอะไรไม่ละบ้านเองอะไรไม่บาตาสกาละดีอารามัยมองอารับิกดีอาราสกาลิเมกาโรอาราอาราสกาบอกอะไรอะไรอาราสกาเนี่ยอูกูรันจามาตัวยีดาเรฮะอาราสกาอะไรอย่างเงี้ยดีกาบอกเอ้ยบอกอะดีอารับิกสกากะอารับิกบาตานเนี่ยกูรันจามสกับเบตีมาพิวเรจามสักพี่เลยแต่ชาบาตาอังกฤษดูฮัลโหลโอ้มามเดี๋ยวตาผมมาเลยสิลำดีอังกฤษเราจะชอบภาษากันแต่ที่อาวุธโอ้โคราชันสั่งเราตัวมันตามมา Holy Book โคราชันอะไรอะไรบาดาสกันไปเยอะจังเนี่ยบาดาสกันไปบาดามันเปลี่ยนท่าอุกเออแต่ชั่วก็ตัวโอ้มาส่วนอเมริกามาส่วนอังกฤษเราตัวบาดาเปลี่ยนท่าราสิเดแต่แม้ดาตัวที่อาวุธที่อาวุธอภิบาลเลยโจบ่ามาลูเปลี่ยนหน้าเลยสิได้ไหมตัวเตียวเวอร์ตัวมาผิวเตียวเวอร์ได้ไหมกูอะไรเนาะไอ้แต่จัดมาตัวไอ้ตรงว่าเครื่องเครื่องตรงว่าจะรออารมาสกานเนี่ยเปลี่ยวพี่รอไอ้ตู้เล็ดจะมาบ่าวอารมาสกานเนี่ยแต่จัดมาเปลี่ยวอะไรนั่นดีมูฮัมเมดก็อารัลมิโอเลยมูฮัมเมดก็อารัลมิโออาราลุมิโอกาเปียเมสุยินดอโอบาเลดีกายโนตาตมีกันนี่มวยพวาลาเรากายโนนอกนอกตัวเสกขาจารออาบราฮัมกลีนี่เอาชินมอลาตาเนี่ยเอาชินเออตุเยเจียวมาเลยปอลอย่างปอบาวอะดีบาเลอาบราฮัมกาตุเยโฮจูบาเลซาร่าเยดิจูมากันเนี่ยมวยพวาลาเรตตากะอิสมาอิลขอรอแม่กะนอกไปอาระลืมยุพิดวารอนอกอิสากูขาจารอไอเซบนะอิสากูขาจารอจูลืมยุพิดวารอเ
เมื่อไหร่เนาะอ๋ออะไรซาลาทวีเนี่ยข้าจะตัวอะไรพิจารณาบ่หรือล่ะไอ้นับไปทวีว่าเนาะว่าวิธีปุยารอดีจิวมากะตัวกรีลมิวตัวอดีตซาลาเยจิวมากะกรีลมิวอันดาวซาลาจิวมาพิจารณาแต่เมื่อพิจารณาเนี่ยก็ที่เปรียสวยงามเลยแต่จีบีงามเลยตามมีไม่ยานะอู้นี่งาจิวมาเนี่ยตัวนี้ไรอารมณ์ว่าสวยนะงาจิวมาเนี่ยตัวนี้แหละงาทะเลแบบบ่อแต่เลยแต่แม่ผมมาจิวไปเนี่ยสุดเลยสุดเลยบ่อเนาะผมมาเนี่ยตายยาลายอตัวเย็ดขี้มากำลังสั่งเล่าลาโรกันนะกำลังสั่งเล่าลาโรตัวขี้มาเลยตัวโหเตะกันยามาพูดตัวอะไรหรือไม่ละจังสัตย์มาอะไรมีหรือบ่อฉะนั้นไอ้กันนี่มวยคว้าเลยตัดมีระอาราพี่ตัวตัวเตะกันยามาไม่หนีเลยอาราพี่ตัวเลยเนาะจูเลียมิวเลยเตะกันระบาบ่เป็นแต่แม่จูเลียมิวเลยค่ะอีสักกันนี่มวยคว้าละเนาะดีจูเลียมิวบ่ดังนั้นไอ้ที่อับราฮัมเนี่ยตู้ยจุ่มมากันนี่มุ่ยพ่อเลยตู้ยตาขาจะรอเพื่อไม่สวยนะนอกไปจ้างสัตว์มาจันทร์รู้ที่เดจ้างสัตว์มามาป่าเราบ่ดังนั้นเขาคุรันจ้างสัตว์มาจันทร์รู้เปลี่ยนจีไม่สวยจันทร์รู้ป่าเลยด่าอ๋อไอ้ป่าเลยแล้วจำลองคุรันจ้างสัตว์มาขาจะรอแล้วจำลองจูหรือมิวเรียไอ้ที่อาราหรือมิวเรียมีอะไรพี่เลยตัวจูหรือมิวเนี่ยสีตาพี่ด่ายางตาพี่ด่าที่พูดเลยดังนั้นงั้นเราหนีกูเลยมีอะไรตัวพี่เลยว่าพี่ดูไม่กลัวเลยอ๋อพี่ไม่สวยเนาะพี่ดูไม่กลัวเลยเออพี่ดูไม่กลัวแต่จำเลยเออบลาวที่ต้องพี่เลยส่วนจุนโรยเออซาติเปเร่ชาติเอาบลาวที่ต้องพี่เลยส่วนเออปาเลสไตน์ที่ตามมาส่วนตัวอเมียวทูบีส่วนเนาะย่องั้นเราหนีกูเลยส่วนมาทูไล่เลยพี่เราไปน้าเรามาพี่ตาบ่เนาะตัวนั่นเอาพี่เนี่ยตัวพี่มาบ่อาย่องหนีกูเลยย่องั้นหนีกูเลยอยู่จ้าเฮ้ยตัวอเมียวเนี่ยทูแล้วเออบ่เออมีอะไรทุเราบ่ตอนเย็ดได้ยังพี่รอดีจูเนี่ยมุสลิมสุราบ่ไปเลยจูบาตาเนี่ยมุสลิมบาตาบ่เนาะมีเย็ดได้ยังพี่จ้าอ่ะคุณอิทธิบาเป้คุณดีเลยมาไอ้บ่ตัวเราเออเอลิมิวรียาสุวิชิเคระบ่เนาะแต่จำโลกพระเฟมูฮัมเมก้าตัวอาระลูมิวพี่เรตัวจำโลกอารับิกบ่เนาะอารับิกสกาวเป็นเปียร์เลยดังนั้นแต่คิงคริโตอ่ะจูหรือมิวพีเรตตัวจำลูกอารามไมสกาพิโอร์อารามไมก่อนอารับิมฮะอารามไมสกาพิโอร์แล้วจำลูกจูรีเอจังซาโดก้าอารามไมบาตาสกาบ่นอมนิญญาบัลเล่บัลเล่ฟิลิปชาฟิลิปเมเรบิคอนเลยอเปจังก้าบาพิโลเปเลจุระมาอารามไมบาตาเนี่ยยีทาเดมูยิงจังมชิโลအပေချံဖြစ်သွားတာဂျူးလူမျိုးတွေမှာတော့လကောင်းနောက်ပြီးနောက်ပိုင်းဒီပရိုတက်စတန်တွေပေါ့အဓိကအချက်ပေါ့နော်အဲ့ဒါတွေပေါ့ကျွန်တော်ကဒီခဏဆက်ဆက်မှပြန်ပြောရမယ်ဆိုရင်ကုရ်အန်ကျမ်းစာကမူဟာမက်600ဆုမှပေါ်တယ်ကုရ်အန်ကျမ်းစာ600ဆုနောက်ပိုင်းမှာတကယ်တော့မူဟာမက်သူစာမတပါဘူးသူကအလုတ်တမားပဲအသေးမတယောက်ရဲ့အလုတ်တမားပဲမုတ်ဆုမတယောက်ရဲ့အလုတ်တမားပဲဒါမဲ့သူကတော်တယ်တတယ်စိတိုက်တဲ့နေရာမှာတော်တယ်နောက်ဆုံးဒီမုတ်ဆုံးမကိုဒီမုတ်ဆုံးမပဲသူ့ပြန်ယူတာပေါ့သူ့ပြန်ယူတယ်နောက်ဆုံးမုတ်ဆုံးမပဲနောက်ပိုင်းခါကျတော့တချို့မလို့သူကဘာသာရဲ့အသိဉာဏ်သူတီထောင်တာဒါကြောင့်မလို့သူကတကယ်တော့သူစာမတဟုတ်စာမတတဲ့အတွက်ကြောင့်မလို့ကုရ်အန်ကျမ်းစာလည်းသူရေးရှာအကြောင်းမရှိဘူးပေါ့ဒါမဲ့သူ့နောက်လိုက်တယ်ပြန်ရေးมาပေါ့နော်ဒါမဲ့ဟိုသူတို့ရဲ့ဒါကျွန်တော်တို့အပြင်ပကနေကျွန်တော်လေ့လာမှကျွန်တော်တို့ပြောတာဒါမဲ့သူတို့ရဲ့အယူအဆသူတို့ရဲ့ယုံယူဝါဒဒီအရာခါကြတော့တရားတမန်ကနှုတ်တိုက်ရဲ့မူဟာမက်ကိုအဲတော့တပ်ပုံခေါ်မှရေးခိုင်းတာပေါ့နော်တပ်ပုံခေါ်မှရေးခိုင်းဒါကြောင့်မလို့ဟာလာသူတို့ကျန်းစာကိုတရွက်တမန်ကိုဖျဲလို့မရဟာလာမိတော်ရှုလို့လည်းမရဟာလာမျိုးမှပါကစ္စတန်နိုင်ငံမှာလာမိတော်ရှုတယ်ဆိုမှမြောက်စတယ်လို့အများကြီးပဲโอ้ซาซาบตะบูเด้ပြောတယ်ကိုလားซาบตะဖဲနဲ့သူ့ကိုဘာလို့တပ်ပုံခေါ်တာသူရေးနိုင်မလဲတကယ်တော့သူသာမတောက်ซาမတောက်ဒါကြောင့်မလို့သူရေးတာမဖြစ်နိုင်ဘူးလို့ကျွန်တော်တို့အပြင်ကနေကျွန်တော်တို့ပြောတာပေါ့ဒါပေမဲ့သူတို့လက်မခံဘူးလေဩဒါတော့ဒါပေမဲ့ကျွန်တော်စိတ်တက်နေတာတော့တကြာမင်းကသူ့ကိုနှုတ်တိုက်အာဂုံဆောင်ခိုင်းတာထင်တယ်အာဂုံဆောင်ခိုင်းတဲ့ဟာကို तू ကပြန်ပြောတဲ့ဟာကိုရေးတာထင်မယ် तू ကซาမမတတ်ပဲအဲ့လိုလည်းဖြစ်နိုင်တယ်ပေါ့ဒါပေမဲ့သူတို့ပြောတာတော့ဒါ Prophet Muhammad ကိုတိုင်ပေါ့နော်ဆိုတော့ဒါကြောင့်မလို့ဘုရားသူတို့ရဲ့တရားတမန်က Prophet Muhammad ကိုတိုင်ပြီး
ทาร์ตัวจอมโนตั้งสินเดสเอาตั้งสินเดสเอากะบดูมาเมทีแม่มีพิวลมียาเมทีแม่มีพิวได้ลูกใจอ่ะตัวกะตาปันคุยสิเดียี่ห้างตัวโรจังสาระจุบาเวเลยปัจจัยตัวจังสารุบาระโมเสยีเรลูกพิวราลูกพิวราเวนะยีรามขบุรีเอโรไปบลูสามเดือนเมเนมูฮัมเมียยีเรลูกพิวดเลยส่วนงารูได้ดูบาเวตัวสินโอสินเนี่ยเป็นยีเรลูกพิวราเวชีเลงารูเลยเวโมเสยอุ้งเส้นกับลูมามียีไหนบูบาซโรตัวเลยอาจารย์มาตูเบมาตีบิวเบมาตะจูเลยสุรายีท่าเลยตีเดียวเลยหรือว่าตู้ตูบลูรู้ยีมาเออตู้ตเปียเรยีราบุเออรูปแบบตู้รูปแบบกวนอะไรแบบมัวเมียยีราบุมัวเมียตเปียเรยีราบุท่าแบบพี่ว่าอะไรโมเสยีท่าเลยเจ้าหนูกบิวบีพี่ว่าอะไรท่าบุเออว่าตูอุมาท่าบาร์ดีเอวุ่งกลิจานเลยมีบุนะตามมาเตโอตามลูกาสัตพี่บอกเลยฉันรู้พี่ว่าอะไรบุนะว่ามาเปตรูเปตรูเยสาสุนะอะไรเปตรูเยสาสองเปตรูอ่ะสามตาบุเลยตั้งอาเทเวเลยตั้งเกล้าสุดแต่แม่ตู้เยตยาโกลมีพยานยืนเรื่องลูกอ่ะเปตรูบอกเลยตยาโกลมีพยานยืนเรื่องลูกเปตรูสาลูกตุพยอมพยอมบอกเกล้าสุดเนาะเอวุ่งกลิจานยืนเรื่องลูกตั้งลูกาเราท้าบาร์ลูกาข้าจรอตัวโหเสียตัวมาชาวบ่เลยชาวสุรสารเนี่ยตามมาเถอะเนี่ยมาที่ว่าเลี้ยคงค้างในสุรอ่ะเนี่ยส่งเราเนี่ยไปเราตุ้ดตามมาเถอะเนี่ยก็บอกเลยติดชาโรย่ามาไปเลยเนาะคงค้างเราตัวเชื่อเรื่องเล่าย่ามาสุรอ่ะนอกตามบอลว่าสัตว์อะไรสุรอ่ะตุ้ยเย็นเย็นไหมอะไรไม่รู้บ้างจานเรื่องว่าเราโยหังข้าจารอเลยตัวเงี้ยที่เรื่องสุรอ่ะตุ้ยเล่าเนี่ยเล่าไหมเย็นเลยเย็นไหมจานเรื่องข้าจารอพี่ไม่สนเนาะตามเปิดรูทุเรศอธิการตามเปิดรูบ่เนาะตัวติงอาเทวิตุสามีเล่าบ่แล้วไม่ขนาดเลยมีบ่เนาะโอ้มาพี่ไม่สนเราทอร่าบ่เนาะทอร่าสุปรมาจังงาสองบ่กับบ่าวจังเนี่ยงาสองข้าเจ้าจันนรุมุสเยี่ยร์เลยจันนรุตั้มมาระบ่แต่มุสเอขนาดชาวเวลังพี่เลยมีบ่ที่กระมุสเออาร์ตุชาเยสิมาเลชาเยมาชาเยฟูมีอาเมบ่พี่ดิจิสากาตูมชิปินนอปายนี่ปอมยาสวจาร์เชมาเวทรูเยียร์มุสเออาร์โอ้พี่ไม่สนใจกันที่พี่ทาร์เรตันพี่ทำอะไรตัววิ่งขึ้นไม่ยากแต่เวกันนี่เวทุจิขึ้นยากเลยจิขึ้นยากเลยลูกอ่ะจีน่าไปมาเลยป่าเลยสรุปได้จำเราดีพี่ไม่สนใจเราถ้าตัวกันที่พี่ทาร์เรตันพี่ยาวปีมาตัวยีเร่โอ้มาเลยจังสาบอกเลยน้องพี่ผู้มีอะไรบอกเลยแต่แม่มูเสียอดีกาตัวตรงเต็งเดลังยงเดตัวหัวหอบพี่เรื่อยาเรบอกน้องตู้จ่องพี่ลาเรื่อยาเรพี่จะจำเราหน้าพี่พี่ไม่สนใจมูเสียยีบาลูฉันรู้ตามมาเลยไม่สุ่ยโอ้ลูริอาปูโรมาลิซาตมุพิจามาเออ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 ก็รู้ไอ้ละทีนี้เราเนี่ยเนี่ยเปลี่ยนไม่จริงเลยโอเคแล้วเราเจ้าก็เอดีเตียน้องไปมาทัวร์อะไรเนาะมีอะไรตัวพี่บ่แต่โอลงพี่ละเลยส่วนน้อยไอ้เราแต่เมื่อกูรังก็กูน่ะบีซีเช่าละเอดีเช่าละเอดีเช่ามาละเอดีเช่ามาเอดีเช่ามาเอดีเช่าพี่เนี่ยด้วยเจ้าหาเทมมาสอบละไม่รู้ไอ้ที่ชอบสุดละชอบยามะอ๋อไอ้ที่ชอบยาละชอบยามะไอ้ชอบลูกเดียวเนี่ย sorry sorry ไอ้ที่ชอบยาเนาะไอ้ century six บ่เนาะ century six สุดละไอ้ที่นี่ป้องชอบยาจอมะไอ้ชอบยามะไอ้โอ้พี่โอ้พี่อะไรเลือดออกมาสุดลูกไอ้ที่คริเตกรีชอบยามะปูละเรบ่ตัวแบบคริเตกรีชาวยามาปอล่าเออเราการู้จังซาก้ากูรันจังซาเรนี่ก็ง่ายสอร์เลยรู้ตัวอย่างเออบอกง่ายรู้จักสอร์ตัวจะดามุลเลยวิโรอีดีชาวอีดีชาวพิมาสโลมาอีดีชาวก็จะรอตุกินคริโรตมาโฮเพื่อนเมื่อสมตุเดลีเวชิมุมบ่เก่งคริโรตมาน่าเลยมุลมาสโลเออ now slide โอเคเดี๋ยวดีว่าขนาดนั้นล่ะโอเคโอเคขนาดนี้น้ำนี่เนาะ